పిల్లల్లో తరచుగా వైరల్ ఇన్ఫెక్షన్స్ రావడం వల్ల వాళ్ళకి తరచుగా జలుబుతో స్టార్ట్ అయ్యి దగ్గుతో వరకు వెళ్తుందనమాట. వీళ్ళకి ఎందుకు వైరల్ ఇన్ఫెక్షన్ బారిన పడతారు అంటే, వీళ్ళు స్కూల్ గోయింగ్ చిల్డ్రన్ కి వాళ్ళ ఫ్రెండ్స్‌కి, మిత్రుల ద్వారా వాళ్ళకి ఒకళ్ళకి జలుబు ఉంటే ఇది కంటామినేటెడ్. ఒకళ్ళ నుంచి ఒకళ్ళకి వచ్చే ఛాన్స్ ఉంటుందనమాట. అందుకు వాళ్ళు తరచుగా ఈ జలుబు దగ్గును బారిన పడతా ఉంటారు. ఎందుకు తరచుగా పడతారు అంటే, ఈ జలుబు అనేది ఒక వైరస్ అనమాట. ఈ వైరస్ ఎప్పుడు మ్యూటేట్ అవుతా ఉంటది. దాని ప్రోటీన్ మార్చుకుంటూ ఉంటది. సో, ఒకసారి తగ్గిపోయినాక కూడా మళ్ళీ రావడానికి రీజన్ ఏంటంటే, ఆ స్ట్రెయిన్ మారినప్పుడు అది కొత్త స్ట్రెయిన్ మళ్ళీ ఇంకొకరికి రావడం జరుగుతుంది. అట్లా ఒకరి నుంచి ఒకరికి ఇది ఒక సైకిల్ లాగా, ఒక సైకిల్ అంటే ఇక్కడ స్టార్ట్ అయ్యి ఇక్కడ ఎండ్ అవుతుంది. మళ్ళీ కొత్తది స్టార్ట్ అయ్యి ఇట్లా ఒక సైకిల్ లాగా వీళ్ళకి తరచున ఈ దగ్గు, జలుబు బారిన పడతా ఉంటారు. ఇది దీనిలో ప్రమాదకర లక్షణాలేంటి? ప్రమాదం లేనటువంటి లక్షణాలు, దేనికి భయపడాలి, దేనికి భయపడకూడదు, దాని గురించి ఇప్పుడు మనం మాట్లాడుకుందాం. పిల్లలకి యూజువల్‌గా కామన్ కోల్డ్, కామన్ కాఫ్ వస్తుంటుంది. సో, ఎప్పుడు మనం భయపడకూడదు. ఒక 2, 3 రోజులు ఉండి దానంతట అదే తగ్గిపోతుంది. సో, అప్పుడు వస్తుంది. సో, భయపడాల్సిన అవసరం లేదు. అది కాఫ్ 1 వీక్ అయినా తగ్గట్లేదు, 2 వీక్స్ అయినా తగ్గట్లేదు, ఫీవర్ వస్తుంది. అప్పుడు మనం జాగ్రత్త పడి దగ్గరలో ఉన్న వైద్యుడిని సంప్రదించి దానికి ఎగ్జాక్ట్‌గా కాజ్ ఏంటి? దాన్ని తెలుసుకొని మనం తగినంత వైద్య సేవలు చేసుకుంటే మనం ఆ ప్రమాదం బారిన పడకుండా రక్షించుకోవచ్చు. అందులో కూడా వైరల్ ఉంటుంది, బ్యాక్టీరియల్ ఉంటాయి, ఫంగల్ ఉంటాయి, ఇంకా రకరకాలు ఉంటాయన్నమాట. ఎగ్జాంపుల్ తీసుకుంటే కామన్ కోల్డ్ ఫ్లూ అంటాం. ఫ్లూ అంటే జలుబు, దగ్గు, మైల్డ్ జ్వరం ఉండి యూజువల్‌గా 5 డేస్‌లో తగ్గిపోతది. లేదు ఇంకేదన్నా ఫ్లూ నుంచి బ్రాంకైటిస్ నుంచి న్యూమోనియా ఇలా కన్వర్ట్ అవుతుందనుకోండి. ఒక బ్యాక్టీరియా స్ప్రెడ్ అవుతా ఉంటుంది. అప్పుడు వాళ్ళకి మామూలు జలుబు, దగ్గు నుంచి ఆయాసంకి వెళ్తారు. వాళ్ళకి బ్రీతింగ్ తీసుకునే ప్యాటర్న్ చేంజ్ అవుతుంటది. ఎక్కువ సార్లు బ్రీతింగ్ తీసుకుంటారు. ఎక్కువగా ఆయాస పడుతుంటారు. నిద్ర కూడా పట్టక ముక్కులు బ్లాక్ అయిపోయి శ్వాస సరిగా అందక ఆక్సిజన్ లెవెల్స్ తగ్గే ప్రమాదం కూడా ఉంటది. అప్పుడు మనం 1, 2 రోజుల వరకు మనం హోమ్ రెమెడీస్ చేసుకోవచ్చు. హోమ్ రెమెడీస్ కూడా కొన్ని నేను మీకు చెప్తాను. అవి తీసుకోవటం వల్ల వాళ్ళకి ఉపశమనం దొరుకుతుంది. మనకి 5 డేస్ కంటే ఎక్కువ, 3 రోజుల కంటే ఎక్కువ హై ఫీవర్ వస్తుందంటే డెఫినెట్‌గా డాక్టర్‌ని సంప్రదించి తగిన వైద్యం సేవలు తీసుకోవటం చాలా ఉత్తమం. సో, ఇప్పుడు మనం వైద్యానికి చూసుకుంటే ఇంట్లో హోమ్ రెమెడీస్‌కి చాలా అద్భుతంగా పనిచేసే కొన్ని మన కిచెన్‌లో ఉండే, మన వంటశాలలో ఉండే అమోఘమైన ఔషధాలున్నాయి. అవేంటో మీకు కొన్ని చెప్తాను. శొంఠి దగ్గుకి, జలుబుకి, డైజెషన్ ఇష్యూస్‌కి, గ్యాస్ట్రిక్ ప్రాబ్లమ్స్‌కి చాలా అద్భుతంగా పనిచేస్తది. శొంఠిని కొంచెం పౌడర్ లాగా తీసుకొని దాన్ని తేనెలో గానీ, లేకపోతే పటిక బెల్లంతో గానీ, లేదంటే డైరెక్ట్‌గా అయినా సరే కొంచెం తక్కువ మోతాదులో తీసుకోవాలి. ఎందుకంటే అది చాలా హీట్‌ని ప్రొడ్యూస్ చేస్తది బాడీలో. సో, పిల్లలకి చాలా ఒక్క చిటికెడు సరిపోతుంది. ఒక చిటికెడంతా తేనెలో లేకపోతే పటిక బెల్లంతో కలిపి వాటర్ కొంచెం యాడ్ చేసుకొని వాళ్ళకి నాకిపిచ్చినా కానీ సరిపోతుంది. అట్లా 1, 2 సార్లు చేయొచ్చు. ఇంకొకటి అల్లం కూడా చాలా అద్భుతంగా పనిచేస్తది. ఒక్కటే కాదు చాలా డిసీజెస్ కూడా హెల్ప్ అవుతది. గ్యాస్ట్రిక్ రిలేటెడ్ ఇష్యూస్, ఇండైజెషన్ ప్రాబ్లమ్స్, తర్వాత ఈపులకి తేపులు రావటం, ఈ తర్వాత కాఫ్‌కి కూడా చాలా అద్భుతంగా పనిచేస్తది. దాన్ని కూడా జ్యూస్ చేసుకొని కొంచెం ఒక 10 డ్రాప్స్ అట్లా పిల్లలకి సరిపోతుంది. ఆ 10 డ్రాప్స్ తేనెలో కానీ, లేకపోతే హనీ వాటర్ కానీ, బెల్లం, ఆర్గానిక్ బెల్లంలో కూడా కొంచెం కలుపుకొని దాన్ని తీసుకోవచ్చు. ఇంకొకటి మిరియాలు కూడా బాగా అద్భుతంగా కాఫ్‌కి పనిచేయడం జరుగుతుంది. మిరియాలు కూడా చాలా తక్కువ మోతాదులో తీసుకోవాలి. ఇవన్నీ హీట్ ప్రొడ్యూస్ చేసేవి కాబట్టి మోతాదు చాలా తక్కువగా ఉండాలి. అధిక మోతాదు తీసుకుంటే మళ్ళీ మంట రావటము, హీట్ అవ్వటం ఎక్కువ, కూడా లూజ్ మోషన్స్ కూడా అయ్యే ఛాన్స్ ఉంటది ఎక్కువ మోతాదు అయితే. సో, దీన్ని కూడా అదే క్రమంలో తీసుకోవాల్సి వస్తుంది. ఇంకా దాల్చిన చెక్క కూడా కాఫ్‌కి బాగా పనిచేస్తుంది. పసుపు కొమ్ములు తీసుకొని వాటిని పౌడర్ చేసి పాలల్లో కలిపి ఇవ్వటం ద్వారా కూడా ఇమ్యూనిటీ, ఇప్పుడు చెప్పినవన్నీ కూడా ఇమ్యూనిటీని పెంచుకోవడానికి ఈ ఫ్లూలో వైరస్‌కి కూడా బాగా పనిచేస్తుంది. సో, దీన్ని కూడా పౌడర్ లాగా తీసుకొని కొంచెం తేనెలో కానీ, పాలల్లో కానీ కలిపి తీసుకోవచ్చు. ఇవి మనం యూజువల్‌గా హోమ్ రెమెడీస్ కింద వాడుకోవచ్చు. సో, తర్వాత వీటి వల్ల కూడా కంట్రోల్ అవ్వట్లేదు, 5 డేస్ అయినా ఇబ్బంది అవుతుందంటే తగిన వైద్య పరీక్షలు చేపించుకొని దానికి సంబంధించిన వైద్యం తీసుకుంటే తగ్గిపోయి హ్యాపీగా ఉండొచ్చు.